黐實爹哋啊！Go up! Let's go! Skater! 你係小機長啊？而家喺呢度轉車，仍然係看實件行李嘅宇宙。What smells? Take off the train. Choo choo. 終於開始咗我哋第一次住 Airbnb 嘅經歷啦！一嚟佢已經開咗張大網床喺度，其實就冇嗌佢開嘅，因為諗住宇宙唔可以再瞓網床噶啦。入嚟呢邊就係嗰個客廳。哇！呢個完全睇唔到個窗出邊咗，已經係。咁呢度飯廳，呢度有得廚房，因為我覺得而家開咗個窗之後都好快通到風喎，係咪？個廳就真係最舒服啦。咁然後呢度有一堆小朋友玩嘅玩具，呢一個係一個 potty 嚟㗎，唔知係架車嚟㗎。咁全屋唯一電視啦，但係個好處就係在於呢係 LG 電視嚟嘅。所以咧就咁入門口嘅左邊咧就係睡房啦，主人睡房呢個係咁，張床又真係好大嘅，但係即刻嗰個溫度都高咗啲啦，冇喺廳嗰度咁舒服。跟住就係啦，一個企缸，主人浴室。咁樣其實就企理嘅，不過而家唔喺我哋呢度親身感受 feel 唔到有幾咁熱，係好熱。啱啱我哋呢個叫做複式公寓呢，就係喺樓頂嗰度嘅，仲要係，所以呢，而家上去阿仔房真係要好有勇氣啊！上去佢度，明明同個廳係同座向，但係都係熱啲咯。會再呢個係阿仔房啦，咁已經開到個窗最大啦。又係一張雙人床嚟嘅，其實都跟住佢又有個廁所，佢都係企缸，佢個企缸啊，仲大啲添噃。咁樣，希望我哋呢7日6夜住得開心啦，會。Peppa 豬樂園，我哋到啦。Would you like a little tour? Yes, please. 哇！有摩天輪，仲有嗰個兔小姐直升機，我哋陣間一定要搭呢一個船。Hi， 車長 ，Hello， 你都得喎，控住下喎，你有得搞得掂喎，爸爸叻喎，拜拜。Hello, wonderful 宇宙揸得好好喎。Hello, Grandpa Pig. Hi, Grandpa Pig. Next one. Oh, yeah, going to the platform. 準備到爹哋站啦。爹哋邊邊啊？爹哋邊邊啊？走走。The next station is 係咪啊 就揸得好好喎，家姐。我哋第一站嚟到呢度係邊度啊？哦，有間屋誒，係咪 Peppa 嘅屋企啊？ Hi Freddy， Hi， 狐狸 Freddy。我哋行先，要佢等得啦。前面係兔小姐咯喎，係咪啊
Hello 陶小姐 ，Hello George。I want the orange one. Oh, you want the orange one？ 嗱佢追住去啊，唔係先？Alright then guys, sit back, relax and enjoy the ride. Let's go！叮叮。豬豬，聽唔聽到啊？豬豬。Say hi, Yu Chao. Say hi. Hello. Hi. 今日冇咁轉咧，真係冇我坐喺度。Yu Chao, look. See you later, Yu Chao. See you later. 我喺嗰邊。帶着 Emily，and you are about to meet Susie。Susie 喺呢度啊，喺個山嗰度，呢個豬仔。同 Susie 講拜拜，同 Susie 講拜拜。I'm getting quite hungry. So am I. 佢哋 hungry 啊！ Will my pancake be long? No, your pancake will be flat and round like everybody else's. That was a very bad joke. Goodbye, everyone. Have lots of fun in Peppa Pig World. 要爹哋騎膊嗎？ There are lots of pancakes stuck to the ceiling. Yeah, 宇宙 good 嘅喎，而家。Thank you。係啦，咁樣嘛，宇宙，你未做好好嘅？哎呀，你個落太係啦。係小朋友快餐時間啦！第一日咧，佢就唔好瞓晏覺，所以咧，大家都冇休息，玩食完好快又坐住玩，然後翻屋企嗰程車咧，因為太攰。哦，喺農場狂奔嘅小朋友。哦，佢喺嗰度匿埋。哦，出嚟，哎呀，跑咗，走咗去咯。係咪啊？點解走咁快嘅 Squirrel. 呀， Squirrel.？Squirrel 係咪啊？似松鼠，覺得佢哋 Sparrow。Feel like we leave you some grass here。嗯？ Go. OK，let's go，OK，好。但係呢個係 Let's mix. Put it back. Put it. 係咪啊？你都幾叻。 Little baby, Rocky, Rocky. 喂，唔過得去㗎嚇，宇宙危險動作你。Heart. Sweet. Can you read this book by yourself?
呢隻嘢係咪啊？咦，傾坑傾坑傾坑，係啦，成嚿抌啊！成嚿抌啊！傾坑傾坑啊！trap yellow trap you trap I have veggies 要幫佢要幫佢。咁夠係啦，跟住呢個小朋友又好認真喺度睇緊，同佢爸爸。我做緊咩 ？OK What's this, you child？貓頭鷹係咪灰色嘅貓頭鷹？佢咪過嚟同我哋哦冇。I'm a best T-Rex I'm a best T-Rex 哦，整落係啦，整落個桶度。唉，let you be，let you be，OK。跟住又再嚟，係啦，佢開始就係咁望住大嗰隻，但係。Thank you。係喎。Yummy popcorn你嗌佢高喂。爭啲就拍到啦你。唉，好啦。呢度其實如果你想係啦，Let's go to the park。Let's go。係咪呢度啊？個沙池睇真啲先。呢個修咸頓呢個公園都幾大個噃，嗰個遊樂設施。我哋主要就係為咗入商場咧，可以俾攞一陣冷氣，跟住就喺 LEGO 度買咗呢個嘢啦，冇得唔俾佢屈啦，個冷氣真係貴啊！耶！跳舞跳得超開心佢。我嚟啦，佢又嚟跳，哇！呢個係仙女散花式、功夫式。宇宙，你係咪喺度整車啊？整下佢車尾係咪啊？嚟到修咸頓旅行嘅尾一日，嚟咗呢度嘅宜家家私餐廳，終於見到個郵輪碼頭啦！嗨，修咸頓古城牆一路拉過嚟咯喎，一路拉過嚟呢度，好長啊！呢個城牆。下低呢個古老嘅磚，係啦，我睇下佢一個一個門廊嘅感覺，影下佢啊，好靚嘅教堂。不過呢度教堂的確係好常見嘅。
喺呢個靚靚古城牆前邊補下水先，係咪啊？好，睇下食嘢先定返埋屋企先。小宇宙，你返到倫敦啦，嗨！搭4個站就轉返屋企嗰條線啦。小朋友，辛苦你啦，爸爸。